నమస్తే, వెల్కమ్ టు ఐ డ్రీమ్. ఇండియా 3D ప్రింటెడ్ టెక్నాలజీని అందుబాటులోకి తెచ్చుకుంటోంది. ఇందుకు నిదర్శనం బెంగళూరులో నిర్మించిన 3D ప్రింటెడ్ పోస్ట్ ఆఫీస్. ఇండియాలో ఇదే తొలి 3D ప్రింటెడ్ పోస్ట్ ఆఫీస్. కేంద్ర రైల్వే శాఖ, సమాచార శాఖ మంత్రి అశ్విని వైష్ణవ్ 3D ప్రింటెడ్ పోస్ట్ ఆఫీస్ ను ప్రారంభించారు. ఈ పోస్ట్ ఆఫీస్ నిర్మాణానికి 3D కాంక్రీట్ ప్రింటింగ్ టెక్నాలజీని ఉపయోగించారు. దేశంలోనే తొలి 3D పోస్ట్ ఆఫీస్ బిల్డింగ్ ను కేంద్ర మంత్రి అశ్విని వైష్ణవ్ ప్రారంభించారు. 3D ప్రింటింగ్ టెక్నాలజీ సాయంతో బెంగళూరులో ప్రింట్ చేసిన ఈ బిల్డింగ్ ను కేవలం 45 రోజుల్లో పూర్తి చేశారు. నిర్మాణ పనులకు సంబంధించిన వీడియోను ట్విట్టర్ ద్వారా షేర్ చేశారు. బెంగళూరులోని హలాసూర్ కేంబ్రిడ్జ్ లేఅవుట్ లో దాదాపు 1000 చదరపు అడుగుల విస్తీర్ణంలో ఈ 3D బిల్డింగ్ ను రూపొందించారు. ఇది పూర్తిగా ఇండియన్ టెక్నాలజీతో నిర్మించారు. అందువల్ల ఇది ఆత్మనిర్భర్ భారత్ కి నిదర్శనమని రైల్వే మంత్రి తెలిపారు. ఇది వరకు అసాధ్యం అనుకున్నది ఇప్పుడు సాధ్యమవుతుందని అన్నారు. L&T కంపెనీ 3D కాంక్రీట్ ప్రింటింగ్ టెక్నాలజీని ఉపయోగించి ఈ నిర్మాణాన్ని పూర్తి చేసింది. ఈ నిర్మాణంపై ప్రధాని మోదీ ట్విట్టర్ వేదికగా హర్షం వ్యక్తం చేశారు. బెంగళూరులోని కేంబ్రిడ్జ్ లేఅవుట్ లో భారతదేశపు మొట్టమొదటి 3D ప్రింటెడ్ పోస్ట్ ఆఫీస్ ను చూసి ప్రతి భారతీయుడు గర్వపడతాడని తెలిపారు. ఇది పురోగతికి నిదర్శనమని, దేశ స్ఫూర్తిని కూడా ప్రతిబింబిస్తుందన్నారు. ఈ సందర్భంగా 3D పోస్ట్ ఆఫీస్ పూర్తయ్యేలా కృషి చేసిన వారికి అభినందనలు తెలిపారు. రెండేళ్ల కిందట కేంద్ర ఆర్థిక శాఖ మంత్రి నిర్మలా సీతారామన్ భారతదేశ తొలి 3D ప్రింటెడ్ హౌస్ ని ప్రారంభించారు. దాన్ని వత్స మ్యానుఫ్యాక్చరింగ్ సొల్యూషన్ సంస్థ ఐఐటి మద్రాస్ క్యాంపస్ లో నిర్మించింది. ఈ టెక్నాలజీతో తక్కువ ధరకు ఇళ్లు నిర్మించాలని అప్పుడు ఆమె సూచించారు. ముఖ్యంగా ప్రధానమంత్రి ఆవాస్ యోజన కింద నిర్మించాలని కోరారు. ఆ తర్వాత ఇండియన్ ఆర్మీ 2022 డిసెంబర్లో అహ్మదాబాద్ కంటోన్మెంట్ లో తన తొలి 2 అంతస్తుల 3D ప్రింటెడ్ డ్వెల్లింగ్ యూనిట్ ని ప్రారంభించింది. పోస్ట్ ఆఫీస్ నిర్మాణంలోనూ రోబో చెయ్యి ఇంటిని నిర్మించింది. మిగతా వర్కర్లు ఇతరత్రా చేయాల్సిన పనులు చేశారు. ఈ టెక్నాలజీతో భారత నిర్మాణ రంగం 10 రెట్లు వేగంగా సాగే అవకాశాలున్నాయి.